నమస్తే సార్. ఎనీ ప్రాబ్లం? ప్రాబ్లం ఏం లేదు. ప్రెషర్ కుక్కరు చాలా చోట్ల తిరిగాం, పని చేయట్లేదు. వాటర్ తాగండి సార్. చాలా థ్యాంక్స్ బాబు. సార్ ప్రెషర్ కుక్కర్ ప్రాబ్లం ఏంటి సార్? ప్రాబ్లం ఇది విజిల్ రావట్లేదు. నేను చాలా చోట్ల తిరిగాను, నాకు వెయిట్ షెట్ కూడా కావాలి. ఓకే సార్, మీరు ఒక 10 నిమిషాలు కూర్చోండి, నేను చెప్తాను. ఇలాంటి సమయంలో వీరులంతా తరచుగా చెప్పే మాట ఏంటో తెలుసా? పద చూసుకుందాం. మీ ప్రాబ్లం సాల్వ్ అయిపోయింది సార్. చాలా థ్యాంక్స్ బాబు. నేను చాలా చోట్ల తిరిగాను, నాకు రెట్టివేషన్ ఇచ్చాను. వెరీ హ్యాపీ. ఏం మార్చా? మీకు విజిల్ సెట్ ప్రాబ్లం సార్. ఓకే, విజిల్ సెట్ మార్చేస్తా.